రాజా రాజ మార్తాండ ఏ రోజు మహారాజు సభకి హో ఏ రోజు మహారాజుకు జయము. ఆసీనుల కండు ఏమిటి నా భవన నిర్మాణ సంపద, నా శిల్పులు నన్ను ఎంతగానో ఆనందింపజేయుచున్నవి. ఏమిటి ఈ దినం నా కుడి కన్ను కుడి భుజం మదులుచున్నవి. ఏమి సంభవించునో? మంత్రివర్య, నేటి చర్చనీయాంశమేమి? నేటి చర్చనీయాంశం పరదేశులను పసిగట్టడమే ప్రభు. మన సామ్రాజ్యంలోని ప్రజలు కుశలమేనా? తమరి ధర్మ పాలనలో అశాంతి తలెత్తుటకు ఆస్కారం ఏమిటి ప్రభు? ఇక ప్రజలు కుశలమే, వేరే అడగాలనా ప్రభు? జయము జయము, ఏ రోజు మహారాజుకి జయము జయము. రాజా, ఎవరో తూర్పు దేశ జ్ఞానులంట తమరి దర్శనార్థమై ద్వారమున వేచి ఉన్నారు. వారిని తక్షణమే వారిని లోని ప్రవేశపెట్టును. ఆజ్ఞ ప్రభు. విజయోస్తు మహారాజా, విజయోస్తు. ఆశీనులు కండు జ్ఞానులారా, మీ యొక్క నామధేయములు ఏమి? నా పేరు బెల్తెషాజర్, నేను భారతదేశం నుండి వస్తున్నా. నా పేరు కాసియన్, నేను అమెరికా దేశం నుంచి వస్తున్నాను. నా పేరు చియాన్చిన్, నేను చైనా దేశం నుండి వస్తున్నాను. మీ రాకకు కారణం? రాజా, యూదులకు రాజుగా పుట్టిన వాడు ఎక్కడున్నాడు? అసంభవం. ఏమిటి? నేను కాక మరి ఒక రాజా? అసంభవం. ఈ విశాలమైన సామ్రాజ్యానికి నేను కాక మరి ఒక రాజా? ఊహించుటే కంపనముగా ఉన్నది. ఈ హేరోదుతో చెలవాటం నా గుప్పాముతో చెలవాటం అని మీరు తెలుసుకున్నది. అవును జ్ఞానులారా, మీకు ఆ యూదులకు రాజు పుట్టినాడని ఎలాగో తెలియను? ఒక నక్షత్రం అనగా ఆ నక్షత్రమే మాకు దారి చూపినది. రాజా, తూర్పు దిక్కున గొప్ప నక్షత్రం చూచి ఎవరో గొప్ప రాజు జన్మించాడని తెలిసి ఆయనను పూజింపవచ్చు. ఎవరో ఒక రాజు. అవును, అవును, నేను కూడా ఆ మహా నక్షత్రాన్ని చూసి ఎవరో ఒక గొప్ప వ్యక్తి జన్మించాడని ఆయనను సేవింపవచ్చు. అవునవును, నేను కూడా ఆ మహాతారను చూచి ఎవరో గొప్ప వ్యక్తి జన్మించాడని తెలుసుకొని ఆయనను పూజింపవచ్చి తిని. మీరు చాలా పొరపడుతుంది. మీరు వెంబడించిన నక్షత్రం మిమ్మల్ని తప్పుద్రావకు నడిపించినది. ఇక్కడ మా ఏకైక సామ్రాజ్ఞ మా హేరోద చక్రవర్తులు వారు తప్ప మరియు ఏ ఒక్కడు రాజుగా ఉండజాలడు. సరే జ్ఞానులారా, ఇక మీరు వెళ్ళి ఆ శిశువు విషయమై జాగ్రత్తగా పరిశీలించి నాకు వర్తమానము తెండు. నేను ఆయనను పూజింపవచ్చేదను. ఎవరక్కడ? మహాప్రభు, వీరిని తోడుకొని వెళ్లి రాజ మర్యాదలతో వీడి గృహమును అతిథి సత్కారం గావింపుడు. ఆజ్ఞ ప్రభు. ఏ రోజు మహారాజుకు ధన్యవాదం. వెళ్ళి వచ్చేదాం. శాస్త్రులారా, మీరు విన్నారు కదా, ఇంకా దానికి ఆలస్యం. మేము ఈ గ్రంథాలు విప్పి ఆ యూదులకు రాజు ఎక్కడ జన్మించనో వివరింపుడు. విజయోస్తు మహారాజా, విజయోస్తు. రాజా, మీకా ప్రవక్త ఇలాగూ ప్రవచించుచున్నాడు. యూదాయ దేశపు బెత్లహేములోని ఏలయనగా యూదాయ దేశపు బెత్లహేములోని నీవు యూదా ప్రధానులలో ఎంత మాత్రమును అల్పమైన దానవు కావు. ఇశ్రాయేలును నా ప్రజలను పాలించు అధిపతి నీలో నుండి వచ్చునని ప్రవక్త ద్వారా రాయబడి ఉన్నాయి ప్రభు.
రాజా, యెషయా ప్రవక్త ఇలాగ ప్రవచించుచున్నాడు. ఏలయనగా మనకు శిశువు పుట్టెను, మనకు కుమారుడు అనుగ్రహింపబడును, ఆయన భుజము మీద రాజ్యభారముండును. ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్త యగు అధిపతి అని అతనికి పేరు పెట్టబడును అనే ప్రవక్త ద్వారా రాయబడి ఉన్నది ప్రభు. ఏమంటిరి? శాస్త్రములు తిప్పిపట్టినదా లేక మీ మతికి చెవలు పట్టినదా? గురుదేవ, సకల విద్యా పారంగత వేద విద్యుత పండిత శేఖర, తమరి అభిప్రాయము? నేడేళ్లలో నా తను కంపించుచున్నది. ఏ రోజు నామధ్యేయుడనై యూద అధినేతనై నాకై పేదతనము, ఇంతటి దీన అవస్థ. మహారాజా, మీరేనా ఇట్లా అనుచున్నది? ఎంత మాట! మీరు కాక ఈ యోధా సామ్రాజ్యమునకు వేరొకడు అధిపతిగా ఇండుటయా? సత్యశాస్త్రమును చెదలపట్టిన వేదములు రాసిన రాతను సత్యమును మీరు భావించుచున్నారా? గొడితో గిల్లున్నది గొడ్డలి దాకా ఎందుకు? గుట్టు చప్పుడు కాకుండా ఆ శిశువును వధించదము. శభాష్ మంత్రి వర్య, లెస్స పలికితివి. ఎవరక్కడ? చిత్తం మహాప్రభు. నీవు వెళ్లి సైనికుడిని ప్రవేశపెట్టుము. ఆజ్ఞ ప్రభు. చిత్తం మహాప్రభు, నీవు వెళ్లి మన విశాలమైన సామ్రాజ్యంలో 2 సంవత్సరాల లోపు ఉన్న మగపిల్లలందరినీ వధింపుడి. ఇది నా ఆజ్ఞ. ఆజ్ఞ మహాప్రభు. కరవాలమునే కర చేసేదను, ధనుడెవ్వడో రాజు పుట్టినాడట. 2 ఏళ్ల బాల్యనే హతమార్చెదను, కరవాలమునే కర చేసేదను. శాంతి
సామ్రాణి నీవంగీకరించు ప్రభు హల్లెలూయ హల్లెలూయ రాజతే దిశ పోయి పోయి నడుపు మమ్ము శాంతికి నీనతించు బోళమును నీవంగీకరించు ప్రభు నీనతించు బోళమును నీవంగీకరించు ప్రభు హల్లెలూయ హల్లెలూయ హల్లెలూయ. మంతాత వెలుగు ప్రకాశించేను యేసు జన్మించినప్పుడు లోకమంతట వెలుగు ప్రకాశించేను ఆకాశంబు నందు గొప్ప నక్షత్రంబు పుట్టినప్పుడు ఆకాశంబు నందు గొప్ప నక్షత్రంబు పుట్టినప్పుడు లోకజ్ఞానులు గొల్లలు వెళ్ళి లోకజ్ఞానులు గొల్లలు వెళ్ళి లోక రక్షకుడేసుకు మొక్కిరి లోకమంతట వెలుగు ప్రకాశించేను యేసు జన్మించినప్పుడు లోకమంతట వెలుగు ప్రకాశించేను. Wish you Happy Christmas, Merry Christmas. We wish you Happy Christmas, Merry Christmas, Happy Christmas. We wish you Happy Christmas, Merry Christmas, Happy Christmas, Merry Christmas, Happy Christmas, Merry Christmas, Merry Christmas, Happy Christmas, Merry Christmas,
ఇక చూడు